เข้า เอ้า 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 พุ้นน่ะ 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 ผมกำลังแกงเลย สวัสดีค่ะ มื้อนี้สาวรัดพาพี่น้องลงท่งหาฮูปูคือเก่าค่ะพี่น้อง มาพ้อฝูงงัวเพิ่นเนี่ย นี่เพิ่นนั่นเลี้ยงคนเลี้ยงงัวเต็มเลย มื้อนี้ฮ้อนอยู่ค่ะ อากาศฮ้อนแฮง แต่ว่ากะสู้คือเก่าค่ะ พุ้นน่ะ โอ้ย เบิ่งแน่ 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 เบิ่งแน่พี่น้อง โอ้ เบิ่ง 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 คือหม่ำคักหม่ำแน่แท้ พุ้นน่ะ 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 จัก มันคือแล่นคักแล่นแน่ แต่หางสั้นกิ่งดิ่งเลย ไปค่ะ พุ้นน่ะ อีดลาวพ้อแล้วค่ะ ฮูแรกแหกหมานค่ะพี่น้อง ไปเบิ่งนำลาว ไปเบิ่งกับบ่าวอีดค่ะ อ้าวพี่น้อง อีดลาวก้นจุกๆ ลาวพ้อโตแล้วลาวว่า ไหนมาดูซิ โอ้ พยายามบ่ให้ โอ้ย โดนโตเลย โต งามแท้ แต่ว่าฮู จับขึ้นรถพ่อ ฮูบ่ค่อยเลิกปานใด นี่ โอ้ ตัวกำลังงามเลย อู้ ใหญ่คัก ตัวผู้หรือตัวเมียลุ้น ตัวผู้หรือตัวเมียนี่พ่อ ตัวผู้ ให้เจ้าเบิ่ง นี่ผู้เบิ่งกัน แม่นบ่ แม่น แม่นอยู่ค่ะ คือตัวผู้ หล่ออีดแล้ว เอ้า แม่เฒ่าก้นจุกๆ ฮอดโตแล้วลาวว่าพี่น้อง ไปค่ะ เดี๋ยวไปเบิ่งนำลาว โอ้ย อย่าฮ้องใส่ข่อยเถาะ ข่อยตื่น อ่ะ โอ้ ตัวบักใหญ่หนึ่ง งามพี่น้อง ว่ามันตัวผู้ตัวเมียตัวนี้ ตัวเมีย ตัวงามๆ เลย เป็นฮูอีปูบ่ล่ะพี่น้อง ฮูนี่ แม่นเบิ่ง บ่แม่นบ่คุณยาย แม่นอยู่ แม่นอยู่ เพราะว่ามันนั่งติดกัน เสียงพี่น้องเพิ่นเอิ้นงัวเพิ่นค่ะพี่น้อง มันแบบมาโอใส่ข่อยก็ตื่นเหมือด โอ้ พ้อแล้วพี่น้องนั่น นั่น ตัวเมีย แต่ว่าตัวบ่ใหญ่ ตัวเมีย ตัวไม่ใหญ่ แค่นี้ ก็ไปกินน้ำมันก็สิกลับมาแค่นั้น แต่งัวตัวงามๆ พี่น้อง ธรรมชาติบ้านเฮาเนาะพี่น้อง โอ้ มีเชือกก็มี ปล่อยคาเชือกก็มีตัวน่ะ ระวังแต่มันสิไปขวางกันเครือไม้เนาะ ขวางต้นไม้ ขวางต้นไม้ อยู่แต่พ้อซากปลาเข็ง ซากปลาเข็งก็คือสิตอนมีน้ำเพิ่นก็สิอัน ไปบ่ได้เนาะ ป้าดูเนี่ย เออ นี่ดี เครื่องหลายเนาะ ไปปุ๋ยค่ะ โอ้ สิเปิดหากบ นี่ครับ เปิดหากบ มันต้องอีกแล้วเปิด เพื่อปลูกปอง่ายกบน้ำเพิ่น นู่นอยู่หม่องพุ้น นี่มื้อนั้นเฮามาพ้อเต่าอยู่หม่องเฟืองกองเอาเหยาะอยู่พุ้น พุ้นกลางกลางไฮ่พุ้น นี่ล่ะคุณยายเล่าลงมาแล้ว คุณยายสวัสดีค่ะ สวัสดีค่ะ พุ้น ฮ้อนเด้อค่ะ ฮ้อนเด้อค่ะ แล้วว่า มื้อนี้เราก็มาลุยกับลูกเขยเราคือเก่าค่ะพี่น้อง พ้อหยังก็เอา มาดูนำคุณยายค่ะพี่น้อง สิเลิกบ่ เลิกอยู่เด้อ เด้อ ติเสียงดัง ฟังเสียงคือสิเป็นตาเลิกอยู่ แม่เฒ่าเราถึงแล้วพี่น้อง ตัวงามอยู่ ตัวงามๆ ค่ะพี่น้อง เบิ่งนำอ้ายอิด โอ้ ว้าว พี่น้อง เป็นอ้ายอิดแล้วก็หอยง่ายหน่วยบักใหญ่เลย คุณน่ะ มันจะได้ใหญ่ครับ แกะกันเลยพ่อ แกะได้ปะ โอ้ มึง อู้ คุณน่ะ โอ้ บักงามหนึ่ง โอ้ บกมือย้อยๆ ว่ามันแล้วพอหยัง โอ้โห มันอีหยังคือโพรงกบ โอ้ย ผมมันโพรงกบ มันบ่นี่ มันโพรงกบบ่แม่นี่ แต่ว่ามันออกแล้วแหม นี่แม่นบ่ นี่แม่ เห็นนะ เนี่ย ใช่หรือไม่ นะ โอ้ย แต่เสียดายแท้ ปอดแล้วโผล่มันพี่น้อง งัวกับมีแต่ตัวใหญ่ๆ ไปค่ะ แม่เฒ่าเราเดิน พ่อไปเบิ่งนำเรา โอ้ แม่เฒ่าเรากวนจุกๆ แล้วพ่อเราพี่น้องนะ ตัวงามๆ ค่ะ ไปค่ะพี่น้อง ไปเบิ่งฮูใหญ่ๆ นำอ้ายอิด ยินว่าสองฮูเบิ่นเด้อเพิ่นน่ะว่า คือส่งสิหมานแท้เนาะพ่อ สองฮูเบิ่นเพิ่นน่ะว่า สองรูเบิ่นว่าซั่น ไปเบิ่งนำเรา ไปดอกพ่อ สองรูเบิ่น ถ่ายได้อีกฮูหนึ่ง นั่นพี่น้อง ฮูใหญ่ๆ งามๆ เลย โอ้ ก็ว่างเลยจะหน่อย ถ่ายฮูไปทางไหน โอ้ เจอแล้ว โอ้ ตัวใหญ่คักเลย ตัวใหญ่อยู่ตัวน่ะ นี่ ตัวผู้ค่ะพี่น้อง พอแล้วพี่น้อง พอแล้ว พอแล้ว เห็นไหมแม่ เห็นไหมแม่ จะหนีบข่อยเด้อ ไปเคลียร์ขึ้นพุ่นแล้วพี่น้อง ใช่ล่ะ ตัวเมียค่ะ ฮูใหญ่ๆ ค่ะ ฮูใหญ่ๆ กับแม่เฒ่าค่ะพี่น้อง โอ้ย ตกโพรง โอ้ย คือโพรงใหญ่คักแท้แม่ มาจับโหล เอา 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 โพรงบักใหญ่หนึ่ง บัวบักหนึ่ง ไปเบิ่ง ไปเบิ่ง คือเสียงแซ่บๆ บักหนึ่ง มีบ่ล่ะ คือโพรงใหญ่ มันออกไปแล้วบ่ ออกไปจังไง ออกอยู่ เอาขึ้นมาเลย พูดพี่น้อง โอ้โห โอ้โห มาแล้ว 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 ตัวผู้หรือตัวเมีย ตัวเมีย เอ้ย ตัวเมียสวยๆ เลย พอบ่ ฮูใหญ่ๆ นำอ้ายอิด คุณแม่ไปขุดหม่องนำอ้ายอิด ฮูใหญ่ๆ แล้วพออยู่แล้วบ่า โอ้ หอยไง บักใหญ่เลย เลย บักหอยง่ายบักง่ายเลยพี่น้อง พุ้นน่ะ ว่าสิคนกับปูไปเลย ได้อยู่เด้อ อ๋อ ได้อยู่ เดี๋ยวไปย่างมื้อแลงนี่ สับกะจัดการเลย เดี๋ยวไปย่างมื้อแลงนี่ พุ้นน่ะ นี่แหมมันก็อยู่นี่ บ่ฮู้บ่เห็นแล้ว ป๊าด ขุดอีปูฝ่าบักหอยง่าย เออ ง่าย นี่แหม พี่น้องพุ้นน่ะ ง่ายๆ ลูกใหญ่ๆ เลย ไปย่างเฮ็ดน้ำจิ้มคือสิแซ่บเนาะ ซีฟู้ด น้ำจิ้มแบบเปรี้ยวหวาน อย่าจับเด้อ ว้าว ตกโขงแล้วพี่น้องนั่น โอเค โอ้ย เจอแล้ว เจอตัวแล้ว ถึงตัวแล้ว ถึงตัวแล้ว เจอตัวแล้ว ยกขึ้นมาได้ โอ้โห เออ ตัวผู้ ตัวผู้อีกแล้ว โอ้โห เลยจำได้ตัวผู้เป็น ตัวใหญ่ๆ โอ้ แดดพี่น้อง แดดร้อนร้อน สู้คักสองอัน แม่เฒ่ากับลูกเขยเนี่ย เอ้า ต่างคนต่างบ่ยอมแพ้ เออ บ่ยอมแพ้แล้วว่า อิดแล้วบ่ยอมแพ้แม่เฒ่าแล้ว เอ้า สู้กันไป ตัวง่ายนะ เพิ่นหาเคลียร์ไต่เฟี้ยงจังซี่พี่น้อง หาฮูปูก็ได้ หายากอยู่ ไปแล้วพุ้น ไอ้อิดแล้วก่อฮูหนึ่งล่ะ เขาเคลียร์ให้ เคลียร์ให้แม่เฒ่าแล้วก่นแล้วว่า แม่เฒ่าแล้วว่าให้ลูกเขยแล้วเคลียร์ให้ แล้วสิก่นแล้วว่าซั่น อันถือเสียมหาเคลียร์นี่ก็ปวดหลังพอแฮงแล้วพี่น้อง ก็สิพ้อฮูหนึ่ง แล้วมันฮูปูล่ะ แล้วมันขวยปูล่ะ แต่ว่าหางเสียน หาฮูมันอยู่ทางไหน นั่นไง เสียแล้ว ฮูใหญ่ปะ ฮูใหญ่ๆ อยู่ ฟังเสียงพี่น้อง ฟังเสียงพี่น้อง ลังแกะบ่นึง อย่าว่าฮูเสีย คือฮูใหญ่อยู่ บ่มี เอา ฮูเสียซะงั้นพี่น้อง แม่นบ่ นั่นดี เจอแล้ว มันตกโขงแล้ววะ โอ้ย สิเจ็บค่ะ พอตัวแล้วมั้งเนี่ย เห็นปะ อีกนิดนึงค่ะคุณยาย เงินแถม โอ้ เป็นยังไงบ้าง ไปบอกมันก็มาอยู่ หมุนแอแงเลย ขี้หลีดน้องเลยขี้หลีด เดี๋ยวเปิดขวดก่อน เปิดขวดก่อน ใส่เบิ่งตัวมันดู เอาไปที่ไหน ไปกับพี่น้องไปเบิ่งน้ำอีกแล้วพออีกคู่หนึ่งแล้วครับ แต่ว่าก็บ่ค่อยเลิกนะ โอ้ย เหมือนว่าพอแล้วพี่น้อง พอแล้ว อยู่บ่ค่อยเลิก ทีนี้ถ้ามีกั้นนี่เนาะ ตัวเมียเลย เออ แม่นปะ เดี๋ยวจะเบิ่งกับตัวยัง แม่น ตัวเมีย ตัวเมียพี่น้อง โอ้ แม่เฒ่าเขาพ้อสองฮูเลยพี่น้อง เออ สองฮูเบิ่นเลย มาดูกับคุณยายกับพี่น้อง คือสิว่า อ้า ตัวฮูใหญ่แท้ ป้า ตกโป่งเห็นโตแล้วค่ะคุณยาย นั่นน่ะ อู้ โตบักใหญ่หนึ่งพี่น้อง มา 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 ใจเย็น ใจเย็นคุณยาย ค่อยๆ แซะ ค่อยๆ แซะ นั่น เห็นแล้ว เห็นแล้ว นั่น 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 ตัวอย่างใหญ่เลย พุ้น โอ้ ตัวใหญ่มาก ตัวผู้แท้เลย แม่นอีหลีพี่น้อง มาค่ะ ฮูที่สอง โอ้ คือฮูจริงปิง มันก็สวยบ่คุณยาย มันสิตกโป่งแล้วเนาะ เห็นบ่ หมุนแอ่ใหญ่อีกเด้อบัดนี้ นั่น โอ้ย โอ้ย เหรียญอีปูค่ะพี่น้อง ลูกชายเขา แต่พ่อ นั่นแม่นอีหลี อยู่ใกล้ๆ กัน นั่น ตัวผู้ นี่จะว่าก้นจุกๆ ออกเบิ่งเนี่ย เห็นฮูจริงปิงอยู่ เออ สิแม่นตี ไว้บักง่ายพี่น้อง ฮูโคตร ฮูโคตร โอ้ จริงปิงอยู่นี่ก็แง่ลงบ่ได้ ผลงานของเฮามื้อนี้ก็แต่ปูตัวงามๆ แต่ก็บ่ได้หลายเท่าใดพี่น้อง แต่ว่าก็น่าสิพออ่อมแลงอยู่นี่ค่ะ แดดร้อนแฮง ไปค่ะพี่น้อง คุณยายเราขึ้นไปแล้ว มื้อนี้ร้อนแฮงค่ะพี่น้อง สำหรับคลิปนี้ก็ไว้ส่ำนี้เนาะค่ะ สู้แดดบ่ไหวแล้วพี่น้อง เดี๋ยวขอเข้าฮ่มก่อน คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ คุณยายสวัสดีค่ะ สวัสดีค่ะ ไปเด้อค่ะพี่น้อง ร้อนแฮงพุ้นน่ะ ไอ้อีทเราไปถ่ายอยู่ฮ่มเหรอ เราไปก่อนเหรอ พุ้นเราโบกมืออยู่ในฮ่มพุ้น เราปล่อยแม่เฒ่าเราถิ่มแล้ว